ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ท่านก่ำลังฮับฟังรายก๋านสาระธรรมยามค่ำ สาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นตั้งแต่เวลา 15 นาฬิกา บ่าย 3 โมง จ๋นเถิงเวลา 17 นาฬิกา 5 โมงแลง ต๋อนนี้เวลา 4 โมงกับ 5 นาที 16 นาฬิกา 5 นาที ขอบคุณอนุโมทนาญาติโยมตี้ยังติดต๋ามฟังกั๋นอยู่ ฟังกั๋นได้มาชั่วโมงแล้วเนาะ ก็อยู่ตวยกั๋นไปแถมชั่วโมง อนุโมทนากับสถานีวิทยุตี้ยังอยู่เป๋นกู้กั๋นนี่ ยังเชื่อมสัญญาณ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ในเมตตาบารมีธรรมของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ วันตี้ 20 กุมภา ทีมงานของวัดฝายหินเปิ้นก็จะเดินทางไปร่วมถ่ายทอดสด ทั้งภาพและเสียง งานตี้เมืองปานปู้นเนาะ ตี้ลำปาง วันตี้ 20 ก็กราบขอบพระคุณล่วงหน้า ในเมตตาของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ปี้หนานคำมูลตวยเนาะ ซึ่งเป๋นวันเสาร์ อาตมาจะเดินทางไปสัก 7 โมง ไปเถิงปู๊นก็ประมาณ 9 โมง 10 โมง ร่วมกิจกรรมฉันเพล แล้วก็ไปไหว้วัดเก่าวัดแก่ตังเมืองปานปู๊น เมื่อแลงมาก็มาร่วมงานเปิ้นแถมเข้าคืนเลย วันตี้ 20 นั้นก็จะนอนเมืองปาน ส่วนญาติโยมตี้จะไปตวย ถ้าว่าบ่ได้ไปนอนก็กิ๋นข้าวตอนแล้วก็ปิ๊กเนาะ ไปตวยกั๋น วันตี้ ประมาณวันตี้ 8 อาทิตย์หน้าอาตมาเถิงจะทยอยจัดรถไป ใผจะไปก็หยังก็แจ้งกั๋นมาเนาะ ตี้ลำปางเปิ้นก็ปลดล็อกหื้อแล้วเนาะ วันตี้ 1 ตะวา บ่ต้องกักตั๋ว บ่ต้องหยังละ แต่ว่าเฮาก็มีมาตรก๋านของเปิ้นอยู่นะ ข้ามจังหวัดก็บ่ต้องกักตั๋วหยังละ บ่มีปัญหาละนะ ผ่อนคลายละ ศรัทธาญาติโยมท่านตังหลาย ในจังหวัดภาคเหนือเฮานี่ บ่ว่าละปูน ลำปาง เจียงใหม่ เจียงฮายนี่นะ พะเยา เปิ้นก็บ่มีก๋านกักตั๋วอะหยังละ ก็เดินทางกั๋นไปเนาะ วันตี้ 20 ใผจะไปก็กิจกรรมอะหยัง งานอันใดก็รอฟังในวันพูกเมื่อคืนนะ วันพูกเมื่อคืนแล้วก็วันผัดเมื่อเจ๊า วันพูกเมื่อคืนก็เป๋นรายก๋านตี้อาตมาภาพก็จะเข้ารายก๋านร่วมกับท่านสมชาติ ตี้เปิ้นอยู่เมืองปาน เปิ้นเตียวตั้งแต่เมืองปานไปสุราษฎร์ธานีปู้น ตี้เปิ้นเอามาอู้ในวิทยุนี่ก็ส่วนนึ่ง แล้วแต่ว่าวันตี้เฮาไปนี่คือเฮาไปฮ่วมกิจกรรมเปิ้น คือเดี๋ยวนี้แกก็อยู่ตี้ป่าจ๊าปู้นนะ เพราะว่าลุกสุราษฎร์มาเปิ้นก็ต้องกักตั๋ว กักตั๋ว 14 วัน ท่านก็อยู่ป่าจ๊าเดือน เดือนพอดี ท่านก็จะอยู่ป่าจ๊าเผื่อไปแหม เผื่อไปแหมเกิ่งเดือน กักตั๋วเกิ่งเดือน เปิ้นก็เผื่อไปแหมเกิ่งเดือน ก็เป๋นว่าอยู่เดือนอีกเต๊อะ อยู่ป่าจ๊าเดือนนึ่ง แล้วเปิ้นก็จะออกป่าจ๊ามาวันตี้ 19 พอดี 19 นั่นก็เป๋นกิจกรรมในหมู่บ้านของเปิ้น ส่วนวันตี้ 20 นี่ก็อาตมาเขาจะจวนกั๋นไป ครูบาอาจ๋ารย์ก็หลายต๋นอยู่เนาะ ก็ก่ำลังจะจวนตังเจียงฮาย ตังเวียงป่าเป้า เปิ้นก็จะไป เปิ้นก็ใก้เหลือเฮาก่อเนาะ เปิ้นก็ไปตังวังเหนือ ไปตัง วังเหนือแจ้ซ้อนนี่ไง อย่างเฮาตังหลายไปนี่ เฮาก็ไปตังเพี้ย เฮาไปตังห้างฉัตรนี่ ญาติโยมตังหลาย ใก้อยู่ ประมาณ 3 ชั่วโมง อาตมาเขาเกยไปละ ไปตังต้งซ่าน บ้านแม่สายพิณ เขาบอกว่าใก้กั๋นนั้น ตำบลบ้านขอ แล้วก็ตี้จะไปนี่เป๋นตำบลเมืองปาน อำเภอเมืองปานนะ ตี้จะไปกั๋นนี่นะ ก็ฝากไว้เนาะ ถ้าจะไปก็เกียมใจ๋ เกียมก๋านเดินตางไป ก็อนุโมทนา ถ้าบ่ได้ไปก็อยู่บ้านก็ผ่อเอา อยู่บ้านก็ติดต๋ามฟังวิทยุ ก็จะถ่ายทอดไปทุกคลื่นในเครือข่ายเฮานี่ บ่ว่าจะเป๋นตังเมืองลี้ เมืองน่าน บ่ว่าจะเป๋นตังห้วยตองสัก แม่แจ่ม เมืองฝาง อี้นะ โดยตี้เอา 104.5 นี่เป๋นแม่ข่าย ตังปี้หนานเขา ตังลูกเณรเขาก็จะไป ญาติโยมอยู่ตี้บ้านก็ได้อนุโมทนาตวยเนาะ แต่เจ๊าท่านสาธิตก็ได้อู้ไปพ่องละ ก็ท่านสาธิตก็จะไป คือเฮาหันว่าพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ตี้เฮาหันกั๋นเนี่ย คือว่าผ่อแล้วนะ เปิ้นมีความตั้งใจ๋ เฮาก็ไปเป๋นก๋ำลังใจ๋ เถิงแม้เฮาจะจ้วยเปิ้นนักหนาหยังบ่ได้อี้นะ เฮาก็มอกไปหื้อก๋ำลังใจ๋กั๋น อันเนี้ยเปิ้นก็จะมีก๋ำลังใจ๋ในก๋านทำงาน ทำงานในพื้นตี้เปิ้นหั้นนะ แล้วเฮาก็เชื่อมโยงหากั๋น กว้างขวางกั๋นขึ้นไปอะ คือบ่ละกั๋นเนาะ เฮาสีเดียวกั๋น ตุ๊เจ้าสีเดียวกั๋น บ่ทอดทิ้งกั๋น ญาติโยมเขาก็พิจารณาในก๋านตี้จะร่วมบุญร่วมกุศลอย่างใดนั้นก็ก้อยว่ากั๋นในโอกาสต่อไปเนาะ อ้าว อู้เถิง 104 ลวดไปเถิงเมืองปาน แถมคลื่นนึ่งก็เมืองน่านก็ยังอยู่ตวยกั๋น แต่กี้ก็ป้อหนานเทียบ เปิ้นฟังตี้นาน้อย 91.50 เปิ้นติดต๋ามฟังโทรมาหลังไมค์ อาตมาก็เปิดโทรศัพท์ เดี๋ยวนี้ปิดละ ถ้าหลังไมค์นี่เปิด แต่ก็อู้ได้บ่นักเนาะ ฟังอู้เข้ารายก๋านอู้เมินก็บ่ได้ พอดีก็ช่างจะไปกรุงเทพฯ วันพูก ก็ตี้ 98.75 นี่ก็ได้ปรับปรุง บ่าเดี่ยวนี้เปิดมาได้ ทดลองมาได้อยู่ 3 วัน 4 วัน วันเนี้ยกั๋นเนาะ แล้วก็เถิงเวลาจะได้ต่อใบอนุญาตแถมไหมกะ ใบอนุญาตนี่ก็หมดเป๋นปี๋ ปี๋ไหนก็ต่อเตื้อ ก็บ่าเดี่ยวนี้ก็จะต้องไปต่อ พอดีอู้ช่างเปิ้นก็ก่ำลังจะขึ้นเครื่องบินไปวะ ต้องได้อู้ได้หยังหลายๆ อย่าง เออ ไปเต๊อะเนาะ เยียะหื้อมันแล้วเหีย จะได้สบายใจ๋ ก็ต่อไปเถิงปู๊นอะ ปี๋ 65 อี้นะ ปี๋ 64 นี่มันจะหมดละ ก็ต่อไป หมดก๋างปี๋เนี่ยกะ ถ้าต่อไปเถิง 65 เปิ้นก็สบายใจ๋ดี เฮาบ่กังวลละ ทำงานตลอดปี๋ บ่ต้องกังวล หื้อมันต่อเนื่องไปเลย สบายใจ๋ ก็เปิ้นก่ำลังจะขึ้นเครื่องบินไป หลังไมค์ก็ทำงานนะ เนี่ย ออกจากจัดรายก๋านก็มาทำงานอย่างอื่นเนี่ย ก็ขอบคุณเนาะ 91.50 นาน้อย แล้วก็ยังมีตี้แม่แจ่มแถม 106.25 มนต์เสียงธรรม ก็ขออนุโมทนากับท่านอุทัย เมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ตวย หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ตังเมืองฝางก็ยังอยู่ตวยกั๋นเนาะ 100.25 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ในเมตตาของหลวงป้อพระครูสุจิตตานุรักษ์ แล้วก็ท่านอาจ๋ารย์เจริญตวย วัดสันโกงแม่อาย ก็บ่ได้ไปเยี่ยมไปแอ่วหากั๋น เอาเสียงไปก็แล้วกั๋นนะ เออ เอาเสียงไปแอ่วหากั๋น ท่านก็ยังดูแลสถานีอยู่ ยังผ่อกอยบางสิ่งบางอย่างเล็กๆ น้อยๆ ก็ผ่อกอยจ้วยกั๋น ใจ๋หุมเนาะ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เฮาก็ทำหน้าตี้อย่างเต็มตี้ ศรัทธาญาติโยมได้ยินได้ฟังก็สุขอกสุขใจ๋ แต่กี้อู้ค้างไว้เรื่องก๋ายกับใจ๋ เรื่องความตุ๊กข์ มีเรื่องเล่าว่าหลวงปู่บุตรดา หลายท่านคงจะเกยฮู้จักเนาะ สมัยตี้เปิ้นยังมีชีวิตอยู่เนี่ย หลวงปู่บุตรดานี่เปิ้นมรณภาพไป ละสังขารไป ละสังขารไป 20-30 ปี๋แล้วนะ 20 กว่าปี๋แล้วก็ ต๋อนตี้เปิ้นมรณภาพต๋อนนั้นเนี่ย อายุเปิ้น 101 ปี๋ ท่านผู้ฟัง ต๋อนตี้เปิ้นมรณภาพนะ แล้วก็ต๋อนนั้นท่านคงจะประมาณ 80-90 นะ แล้วก็หลวงปู่กับคณะเปิ้นฮับนิมนต์ไปฉันอาหารตี้บ้านโยม โยมนิมนต์ไปฉัน ปรากฏว่าอาหารเป๋นปิ๊ดว่ะ ญาติโยม โต้ ลุต๊องตึงคณะเลย อาเจียน เป๋นฮาก เป๋นลุต๊อง อาเจียนรุนแรง พระหนุ่มก็เป๋นไปตวยกั๋นหมด หมดสภาพเลย แต่หลวงปู่บุตรดานี่ก็ยังนั่งอู้กับโยมได้สบายนะ อู้สักกำ หลวงปู่ก็เอากระโถนมา หลวงปู่ก็อาเจียนฮากใส่กระโถน แล้วก็นั่งอู้ต่อนะ แล้วก็นั่งอู้กับโยมต่อ ท่านบอกว่าอยากจะหื้อก๋ำลังใจ๋โยม เพราะว่าโยมจะเสียก๋ำลังใจ๋ ตั้งใจ๋จะทำบุญ ก็บ่ฮู้ว่าอาหารเป๋นพิษ ทำหื้อตุ๊หื้อพระ ทำหื้อลูกศิษย์ต๊องเสีย ลุต๊องอาเจียนกั๋น โยมจะเสียก๋ำลังใจ๋ ตั้งใจ๋ทำบุญแล้วกลับจะได้บาป หลวงปู่ก็เลยอดนะ อด อู้หื้อก๋ำลังใจ๋โยม โยมก็แปลกใจ๋ว่า พระหนุ่มๆ พระหนุ่มเณรน้อย อาเจียนเนาะ ขอโต้ษเนาะ ได้ตึงลุตึงฮากนะ จ๋นหมดแฮง แต่หลวงปู่บุตรดาก็ยังนั่งอู้กับโยมได้นะ ก็เลยสงสัยว่า หลวงปู่บ่เป๋นอะหยังกา หลวงปู่ท่านก็อธิบายหื้อฟังว่า ร่างก๋ายเฮานี้ มันสักแต่ว่าธาตุต๋ามธรรมชาติเต้าอั้น ธาตุสี่มันถูกยาเมายาเบื่อ มันเป๋นอาก๋าน แสดงอาก๋านต่างๆ นานา ส่วนจิตใจ๋มันบ่ได้ถูก บ่ได้โดน ก็เลยบ่เป๋นหยัง เหตุเพราะก๋ายกับใจ๋มันคนละเรื่อง รวมกั๋นบ่ได้ เนี่ย หลวงปู่แสดงหื้อชัดเจนเลยว่า ตี้ตุ๊กข์นั้นน่ะ ก๋ายตุ๊กข์ แต่ใจ๋บ่ตุ๊กข์ตวย มีแหมเตื้อญาติโยม มีแหมเตื้อหลวงปู่นี่ เปิ้นไปผ่าตัดนิ้ว โอ้